넣고 마이너스 플러스가 어디야? 마이너스 플러스 플러스를 여기다가 이렇게 꽂고요. 마이너스를 여기다가 꽂아요. 그러면 초록색이 떴어요. 부트를 누른 채로 여기 있어봐. 너무 가까이 가지 말고 좀 떨어져. 여기서 접촉이 잘 안 됐대. 아이고, 접촉이 안 될 때는 이제 다시 찍겠다. 됐지? 내가 킬까? 시동을? 자기가 한번 봐봐. 이제 한번 해볼게. 내가 킬게, 시동을. 자기가 봐봐, 어떻게 되는지를. 켜도 될 것 같은데? 한번 켜볼래?